హరే కృష్ణ భక్తులందరికీ ఈరోజు 3వ అధ్యాయము భగవద్గీతలో ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల క్లాస్లో తృతీయ అధ్యాయము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं. नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामिन्यति नामिने. नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे. हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधा कान्ता नमोऽस्तुते. तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्रीकृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधरा श्रीवासादि गौरभक्तवृन्द. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ కర్మయోగము తృతీయ అధ్యాయము. మనము 2వ అధ్యాయంలో నిన్న సాంఖ్యయోగం చూసాము, అంటే ఆత్మజ్ఞానం చూసాము, ఆత్మ యొక్క లక్షణాలు చూసాము. ఆత్మ నిత్యమైనదని, ముందుగా మనం ఈ శరీరం కాదు ఆత్మ నిత్యమైనదని, ఆత్మని ఎవరు ముక్కలు చేయలేరని, ఎవరు కూడా అగ్నితో దహించలేరని, ఇవన్నీ లక్షణాలు, నీటితో తడపలేరని, వాయువుతో ఆర్పలేరు అని చెప్పి ఈ లక్షణాలు, ఆ తర్వాత అవన్నీ కూడా చూసాము. తరువాత కర్మయోగం, బుద్ధియోగం కూడా చూసామంటే ప్రతిఫలాపేక్ష లేకుండా పని చేయటం అన్న విషయం చూసాము. స్థితప్రజ్ఞుల లక్షణాలు చూసాము. సో ఆత్మజ్ఞానం ఒక్కటే నిన్నటి చాప్టర్లో చెప్పబడుతుంది, అది వేరే మళ్ళీ ఇంకెక్కడ, అంటే అక్కడక్కడ మనం ఆ విషయాన్ని ప్రస్తావించిన డీటెయిల్స్ అన్నీ కూడా నిన్న చూసాము. అయితే నిన్న చూసినటువంటి బుద్ధి యోగము అంటే నిష్కామ కర్మయోగము, ఆ తరువాత ఇంకా స్థితప్రజ్ఞత లక్షణాలు, స్వధర్మము, ఇవన్నీ కూడా ముందు చాప్టర్స్లో డీటెయిల్గా చూస్తామని నిన్న చెప్పుకున్నాము. సో ఇప్పుడు కర్మయోగం అనేది ఏమిటి అన్నది ఈ చాప్టర్లో చూస్తాము. నిన్న ప్రస్తావించారు, ఈరోజు ఇంకా వివరంగా చూద్దాం. మొట్టమొదటగా అర్జున ఉవాచతో ప్రారంభమవుతుంది. అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. సో జనార్దన, కేశవ అంటూ సంబోధిస్తూ శ్రీకృష్ణుని అర్జునుడు ఈ విధంగా అడుగుతున్నాడు. ఏమని? కామ్యకర్మల కంటే కూడా బుద్ధి మంచిది అని నువ్వు భావించినట్లయితే నన్ను ఎందుకు యుద్ధంలో ఇలా వినియోగించాలని కోరుకుంటున్నావు అన్న ప్రశ్న అర్జునుడిని, శ్రీకృష్ణుడిని అర్జునుడు అడుగుతాడనమాట. సరే, న్యాయమైన ప్రశ్నే, మనందరికీ కూడా వచ్చేటటువంటి సందేహం అది. సో దానికి భగవంతుడు సమాధానం. శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. లోకేస్మిన్ ద్వివిధా నిష్ఠ అంటే ఈ రెండు, పురా ప్రోక్త మయానఘ, ఈ లోకంలో ద్వివిధ నిష్ఠ పురా ప్రోక్త మయానఘ. సో అనఘ అంటే పాపరహితుడు అయినటువంటి ఓ అర్జున అని చెప్పి, పాపరహితుడా అని అర్థము. అయితే ఇక్కడ అర్జునుణ్ణి అనఘ అంటూ సంబోధిస్తున్నారు శ్రీకృష్ణుడు.
రెండు రకాలైన నిష్ట అంటే శ్రద్ధ పూర్వము చెప్పబడింది. ప్రోక్త అంటే చెప్పబడింది, అనగా అంటే పాపరహితుడా. అంటే ఆత్మానుభూతిని పొందాలనుకునే మానవులు రెండు రకాలుగా ఉంటారు, అవునా? ఇంతకు ముందే నేను నీకు వివరించాను, ప్రోక్త అని చెప్పి నేను నీకు చెప్పాను. అయితే కొందరు దానిని సాంఖ్యము, కొందరేమో తాత్విక కల్పన ద్వారా అర్థం చేసుకోవాలని అనుకుంటే, ఇంకా కొందరు భక్తి యోగం ద్వారా దానిని అర్థం చేసుకుంటారు అని చెప్పి చెప్తున్నారనమాట. సో కర్మయోగము, బుద్ధి యోగము అని చెప్పి మనం 2వ అధ్యాయంలో 2 రకాల మార్గాలు శ్రీకృష్ణుడు వివరించారు. పోయిన 2వ అధ్యాయంలో 39వ శ్లోకంలో సాంఖ్యయోగము, కర్మయోగము. కర్మయోగం అంటే బుద్ధి యోగము అని కూడా చెప్పుకున్నాం. అంటే ఏమిటి దాని అర్థము మనం ఏదైనా పని చేసినప్పుడు ప్రతిఫలాపేక్ష లేకుండా భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ, ఉదాహరణకు ఏ పని చేసినా కృష్ణార్పణం అనే స్వభావంతో చేయటం, అది బుద్ధి యోగము. సో ఇలా 2 రకాల వాళ్ళు ఉంటారు, అది ఒక మార్గము. తర్వాత సాంఖ్యయోగము అంటే ఆత్మజ్ఞానము అని చెప్పి 2 రకాలుగా ఉంటాయి అని 2వ అధ్యాయంలో చూసాం. సో ఆ విషయాన్నే ఇక్కడ ఇంకా వివరంగా వివరిస్తున్నారన్నమాట. అంటే సాంఖ్యయోగం ఏమిటి అంటే ఆత్మ, భౌతిక పదార్థాలు ఇలాంటి వాటి యొక్క అధ్యయనం, విశ్లేషణాత్మక అధ్యయనమైన సాంఖ్యయోగం. అంటే మన ఆత్మ ఏమిటి, ఈ భౌతిక పదార్థాలు ఏమిటి, ఇవన్నీ కూడా సాంఖ్యయోగం. ఆత్మని గురించి తెలుసుకోవటమే, ఆత్మజ్ఞానమే సాంఖ్యయోగం. సో అలా ఆ రకంగా ఆత్మజ్ఞానాన్ని సంపాదించటం అదొక ప్రయోగాత్మక జ్ఞానము. అది తాత్విక చింతన మనకు ఉంటే ఈ ఆత్మజ్ఞానం అనేది కొంత అర్థమవుతుంది అని చెప్పి, కొంతమందికి ఈ తాత్విక చింతన, ఈ ప్రయోగాత్మక జ్ఞానము ఇలాంటి వాటి ద్వారా ఆత్మానుభూతిని పొందటం కొంతమందికి ఇష్టం, వాళ్ళ అభిరుచి అలా ఉంటుంది కొంతమంది మనుషులకు. 2వ వర్గం వారు ఎలా ఉంటారు అంటే ఇంకా భక్తి భావంలో ఉంటూ కర్మను ఓనరించే వాళ్ళు అనమాట. వాళ్ళు ఏ పని చేసినా ఇది భగవంతుడి కోసం చేస్తున్నాము అనే భావనలో ఉంటూ వాళ్ళు పని చేస్తారు. సో అది బుద్ధి యోగము అని చెప్పి చెప్తున్నారు. సో ఈ 2 మార్గాలు అని అర్జునుడు అన్న మాటకు అంటే ఇక్కడ భగవంతుడు చెప్పే విషయాలు 2 మార్గాలు అంటే ఏమిటి అంటే అది అన్నమాట. ఈ 2 రకముల మానవుల గురించి ఇంతకు ముందే చెప్పాను. అంటే ఆత్మానుభూతిని పొందటానికి 2 రకాల మానవులు ఉంటారని ఇంతకు ముందే చెప్పాను. ఒకటేమో ధ్యాననిష్ట మీద ఆసక్తి కలవారు జ్ఞాన మార్గంలో ఉంటారు, వాళ్ళు ఆత్మానుభూతిని ఆ రకంగా పొందాలని చూస్తారు. పనుల మీద ఆసక్తి, భక్తి భావంలో ఉండేవాళ్ళు కర్మ మార్గంలో దానిని అర్థం చేసుకుంటారు అని చెప్పి చెప్తున్నారు. సో సాంఖ్యయోగం అంటే ఆత్మజ్ఞానం, ఆత్మ సాక్షాత్కారం, జ్ఞానంతో కూడినటువంటి వైరాగ్యం. అది ఆయన యొక్క సమాధానం ఇలా ఉంది. కర్మ, బుద్ధి యోగం ఈ 2 ఏమిటి అంటే జ్ఞానంతో కూడిన కర్మ, పని చేయటం. సో కొంతమంది ఈ జ్ఞానంతో, వైరాగ్యంతో ఏ పని వాళ్ళు ఆ రకంగా భగవత్ సాక్షాత్కారం కోసం కొంతమంది ఆ మార్గంలో వెళ్తారు. కొంతమంది పనులు రోజువారీగా చేసుకుంటూనే ఇలా భగవంతుడి కోసం చేస్తున్నాము అనేటటువంటి భావంతో ఆ రకంగా వాళ్ళు ఆత్మసాక్షాత్కారం కోసం వెళ్తూ ఉంటారు. కర్మేంద్రియాణి సంయమ్య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస ఉచ్యతే. పైకి కర్మేంద్రియాలను అదుపులో ఉంచినా కూడా మనసులో అవి స్మరించుకుంటూనే ఉంటే, అంటే మనస్సులో
ఈ ఇంద్రియ విషయాల మీదే ఆసక్తి ఆలోచనలు ఉంటూ ఉంటే అలాంటి వాళ్ళు మిథ్యాచార విమూఢాత్మ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారస ఉచ్యతే. అలాంటి వాళ్ళు మిథ్యాచారులు అంటే వాళ్ళని వాళ్ళే మోసం చేసుకుంటున్నారు. ఆ తర్వాత విమూఢాత్మ అవివేకులు కపటాచారులు అని చెప్తున్నారు. పైకి కర్మేంద్రియాలను అదుపులో ఉంచినా కానీ మనసులో మాత్రం ఆ విషయాల గురించి ఆలోచిస్తూ ఉన్నట్లయితే మనల్ని మనమే మోసం చేసుకున్న వాళ్ళము అవుతాం. అలాగే అలాంటి వాళ్ళని అవివేకులు కూడా, అవివేకులు కపటాచారులు అని కూడా అంటారు అని చెప్తున్నారు. ఉదాహరణగా ఇక్కడ ఒక మనం వైరాగ్యంతో సన్యాసిగా మారాము అన్నట్లుగా పైకి కనిపిస్తున్న ఈ అలవాట్లన్నీ చూస్తే వాళ్ళకి నిజమైన వైరాగ్యం లేదని తెలిసిపోతుంది. అలాగే మనం ధ్యానం చేసేటప్పుడు కూడా కళ్ళు మూసుకుని కూర్చున్నప్పటికీ అన్ని మనసులో వేరే ఆలోచనలు వస్తూ ఉంటే అది సరి అయినటువంటి ధ్యానం కాదు అని ఈ చిత్రాల్లో మనకు చెప్తున్నారు. నిజమైన వైరాగ్యం అంటే ఏమిటి అంటే యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం ఆసక్త సవిశిష్యతే. సో ఒక ప్రక్కేమో శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. శ్రద్ధావంతులు ముందుగా అసలు శ్రద్ధ అనేది ఉండాలి. మనస్సుతో ముందు కర్మేంద్రియాలను అంటే మన కళ్ళు ముక్కు, ఏమిటి కర్మేంద్రియాలు 5: కళ్ళు, ముక్కు, చెవులు, నోరు, ఆ తర్వాత మన స్పర్శ తెలిపేటటువంటి చర్మం. సో ఈ 5 వీటి వల్లే కదా మనకి అన్ని జ్ఞానము అన్నీ తెలుస్తూ ఉంటాయి, వాసనలు వస్తూ ఉంటాయి, తర్వాత కంటికి కనిపిస్తూ ఉంటాయి విషయాలు. వీటన్నిటితో మనము ప్రలోభాలకు గురి అవుతూ ఉంటాము. సో అందుకని వాటిని అదుపు చేసుకోవటం నేర్చుకోవాలి. ఆ తర్వాత ప్రతిఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు ఎవరైతే మనస్సును ఈ ఇంద్రియాలను కూడా అదుపులో పెట్టుకుని ప్రతిఫలం ఆశించకుండా పనులు కనుక చేయగలిగితే వాళ్ళు చాలా శ్రేష్ఠులు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. ఇక్కడ మనకేం చూపిస్తున్నారు అంటే భక్తితో భగవంతుడి కోసం వాళ్ళు భక్తి భావంతో నా కోసం కాదు అనే ఉద్దేశంతో పని చేయటం అన్న విషయాన్ని మనం ఇక్కడ గ్రహించాలి. నియతం కురు కర్మత్వం కర్మజ్యాయో హ్యకర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధేద కర్మణః. సో మన కర్తవ్య కర్మను మనం ఆచరించవలసినదే. అంటే మన స్వధర్మాన్ని మనం చేయాల్సిందే. ఎందుకు అంటే కర్మలు విడిచిపెట్టడం కంటే కర్మ చేయటమే మంచిది. అంటే పనులన్నీ వదిలేసి సన్యాసం అంటే ఏమి చేయకుండా కూర్చోవటం కాదు, నీ బాధ్యతలు నువ్వు నిర్వర్తించటమే ఆ పనులన్నీ వదిలేయటం కంటే మంచి పని. నీకేదైనా బాధ్యత, ఇప్పుడు ఉదాహరణకు గృహస్థులు ఉన్నారు, వాళ్ళు సన్యాసం అంటూ వాళ్ళ బాధ్యత ఏమిటి, వాళ్లకు ఈ ఉన్న ఫ్యామిలీ కుటుంబ విషయాలు, వాళ్ళని కుటుంబ సభ్యులందరినీ కూడా జాగ్రత్తగా చూసుకోవటము, వాళ్ళ యొక్క అవసరాలు తీర్చటం అనే బాధ్యత ఉన్నది. అది వదిలిపెట్టి వెళ్ళిపోయి సన్యాసం అనటం కూడా కరెక్ట్ కాదు. దానికంటే కూడా పని చేయటమే ఉత్తమమైన పని అని చెప్తున్నారు. సో కర్మలు చేయకుండా అంటే పని చేయకుండా ఏ మనిషి కూడా జీవితం సాగించలేడు అని చెప్పి చెప్తున్నాడు. ఇక్కడ క్లియర్గా మన కర్తవ్య కర్మ మనం ఆచరించవలసిందే, మన స్వధర్మం ఏమిటో మనం చెయ్యాల్సిందే, మన డ్యూటీ రెస్పాన్సిబిలిటీ మనం చెయ్యాలి. ఎందుకు అంటే వదిలిపెట్టడం కంటే అవి చేయటమే మంచిది. కర్మ చేయకుండా పని చేయకుండా ఎవరు కూడా జీవనాన్ని సాగించలేరు, మన బాధ్యత చేయకుండా నిర్వర్తించకుండా అని చెప్తున్నారు. అయితే మన బాధ్యతలు ఏమిటి అన్నది సరే మామూలుగా మనకు తెలుసు, గృహస్థులైతే గృహస్థులు ఈ పని చేయాలి, కుటుంబాన్ని చూసుకోవాలి, అలాంటివన్నీ మనకు తెలుసు. కానీ అసలు ఒరిజినల్గా ఈ బాధ్యతలు అనేది ఎవరు ఏది చేయాలనేది ఎవరు చెప్పారు అంటే భగవంతుడే ఈ ధర్మాలన్నీ కూడా ఆయన
చెప్పారు. అది మనం ముందు ఇక్కడ ఈ చాప్టర్లో చూస్తాము, ముందు శ్లోకాల్లో చెప్తాను. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధనః తదర్థం కర్మ కౌంతేయ ముక్తసంగ సమాచర. ముఖ్య శ్లోకమే ఇది కూడా. విష్ణువు కొరకు యజ్ఞార్థాత్ కర్మణోన్యత్ర, యజ్ఞం కోసం నువ్వు కర్మ చేస్తున్నాను అనుకో. యజ్ఞం కోసం అంటే యజ్ఞం దేనికోసం చేస్తాం? భగవంతుడి కోసం చేస్తాం కదా. ఈ అగ్ని ముందు కూర్చుని యజ్ఞాలు అవి చేస్తూ ఉంటారు. అవి ఎందుకు చేస్తారు? భగవంతుడి యొక్క తృప్తి కోసం యజ్ఞాలు చేస్తాం మనం. అలాగే యజ్ఞార్థాత్ కర్మణోన్ అనంటే యజ్ఞం కోసం, భగవంతుడి కోసం అనుకుని కర్మను చెయ్యి. అన్యత్ర వేరే రకంగా నువ్వు చేస్తే లోకోయం కర్మబంధన, ఈ జగత్తులో ఈ కర్మబంధాలన్నీ నిన్ను ఈ ప్రపంచానికి కట్టిపడేస్తాయి అని చెప్పి కర్మబంధనాలు నీకు సృష్టిస్తాయి అంటున్నారు. కాబట్టి భగవంతుడి కోసం చేస్తున్నావు, నా కోసం కాదు అనుకుంటూ అంటే అర్థం ఏమిటి? మనం ఆ ప్రతిఫలాన్ని ఆశించటం లేదు. ఏదైనా పని చేసినప్పుడు అంటే పని చేసినప్పుడు ప్రతిఫలం ఆశించకుండా ఎలా ఉంటామని డౌట్ వస్తుంది. కానీ అక్కడ మనం డెవలప్ చేసుకోవాల్సిన యాటిట్యూడ్, మనస్తత్వం, మనం పెంపొందించుకోవాల్సిన మనస్తత్వం ఏమిటి అంటే పని కరెక్ట్గా చెయ్యాలి అని అనుకోవటంలో తప్పు లేదు. ఏ పనైనా మనం సరిగ్గా చెయ్యాలి, కరెక్ట్ అయిన ధర్మ మార్గంలో సక్సెస్ఫుల్గా చెయ్యాలి అని అనుకుంటూ పనిని ప్రారంభించి మనస్ఫూర్తిగా మన ప్రయత్నాన్ని పెట్టి ఆ పని చెయ్యాలి. ఆ రకంగా చేసిన తర్వాత ఆ పని వల్ల వచ్చే ప్రతిఫలం, రిజల్ట్ ఏదవనా అవ్వనండి, సక్సెస్ అవ్వనండి, ఫెయిల్యూర్ అవ్వనండి, అది ఇక భగవంతుడికే అర్పిస్తున్నాను. ఏదైనా అవ్వని, నా పనల్లా ఇది బాగా చేయటము, ధర్మ మార్గంలో ప్రయత్న వంచన లేకుండా నేను దానిని సక్రమంగా నిర్వర్తించటం నా బాధ్యత అనుకుని చేయటం. ఆ ఫలితం భగవంతుడు, కృష్ణార్పణం ఈ పని అనుకుని, అది సక్సెస్ అయితే మనం నేనే చేశాను అన్నట్లుగా పొంగిపోకుండా, ఫెయిల్ అయితే మళ్ళీ దుఃఖించకుండా, ఏదైనా ఇది భగవన్ నిర్ణయం, భగవత్ ప్రసాదం, ఆయనకే అర్పిస్తున్నాను అన్నట్లుగా ఉండాలి అనేటటువంటి ఒక వైరాగ్య భావాన్ని, భగవంతుడికి అర్పిస్తున్నాననే భక్తి భావాన్ని మనం పెంచుకోవాలి. అలా చేస్తే కర్మ బంధనాలు, ఈ జగత్తులో మనకి బంధాలు అంటుకోవు. అంటే ఈ జనన మరణ చక్రంలో మనం చిక్కుకోము. అలా విముక్తి తెచ్చుకోవచ్చు ఈ మార్గంలో మనం ఉండగలిగితే అని ఇక్కడ అర్థం. తదర్థం కర్మ కౌంతేయ, అదే చెప్తున్నారు. అంటే ముక్తసంగ సమాచర. అందుకని కౌంతేయ, నువ్వు నీ యొక్క పనులను ఈ రకంగా ముక్తసంగ సమాచర, ఫలితాల మీద ఆసక్తి వదులుకుని ఆ రకంగా నువ్వు పనులు చేయటానికి ప్రయత్నించు, విష్ణు తృప్తి కోసం నిర్వర్తించు ఈ రకంగా అని చెప్పి చెప్తున్నారు ఈ శ్లోకంలో. యజ్ఞ రూపంలో చేసే, విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చెయ్యాలి. అంటే విష్ణువు కోసం యజ్ఞం, అగ్ని ముందు కూర్చుని చేసే యజ్ఞాలే చేయమని కాదు ఇక్కడ అర్థం. ఈ కలియుగంలో మనకు యజ్ఞం అంటే ఏమిటి అసలు అంటే ఏ పని అయినా అసలు మనస్ఫూర్తిగా మనము భగవంతుడి కోసం చేస్తున్నాము అనుకుని ఆయనకు అర్పిస్తే ఫలితం మీద ఆసక్తి లేకుండా అది యజ్ఞంతో సమానమే. ఆ తర్వాత ఇంకొక విషయం ఏమిటి అంటే ఇక్కడ కలియుగము అని చెప్పుకుంటున్నాము. అయితే 4 యుగాలు ఉన్నాయని మీలో చాలామందికి తెలిసే ఉంటుంది. 4 యుగాలు ఏమిటి అంటే సత్యయుగము లేదా త్రేతాయుగము, అది మొదటిది. రెండవది సత్యయుగము లేదా కృతయుగము, ఆ రెండు కూడా ఒకటే, అది ఫస్ట్ యుగము. రెండవది త్రేతాయుగము, అది శ్రీరామావతారం. ఆ తర్వాత ద్వాపరయుగం కృష్ణావతారం, తర్వాత కలియుగం, ఇప్పుడు మనం ఉన్నటువంటి యుగం. సో మొట్టమొదట సత్యయుగము, కృతయుగంలో భగవంతుని చేరుకోవాలి, ఆత్మానుభూతి విముక్తి పొందాలి అంటే ఏం చేసేవారు అంటే తపస్సులు చేసేవారు. తరువాత త్రేతాయుగంలో అలాగే మోక్షం కోసం యజ్ఞాలు చేసేవారు. ఏది అగ్నిలో సమిధలు వేస్తూ యజ్ఞాలు చేసేవారు.
తర్వాత ద్వాపర యుగంలో అర్చనలు అంటే దేవాలయాల్లో భారీగా అర్చనలు పూజలు చేస్తూ ఉండేవారు. ఇవన్నీ కూడా భగవంతుడిని చేరుకోవటానికి, మోక్షాన్ని సంపాదించడానికి చేయవలసిన పనులు. ఏది ద్వాపర యుగంలో అర్చనలు. ఇకపోతే కలియుగంలో మనం భగవంతుని చేరుకోవాలంటే అతి సింపుల్ మార్గం, చాలా సులభ మార్గాన్ని సూచించారు. ఏమిటి అంటే భగవన్నామస్మరణే కలియుగంలో భగవంతుణ్ణి చేరుకునే మార్గము. కాబట్టి వీలైనంత వరకు మనం భగవన్నామాన్ని స్మరిస్తూ ఉండాలి. అందుకే మనం ఇప్పుడు ఈ హరే కృష్ణ మంత్రాన్ని స్మరించుతూ మనము 108 సార్లు స్మరిస్తే ఒక్క జపమాలలో 108 పూసలు ఉంటాయి. ఒక రౌండ్, ఒక మాల చేసిన వాళ్ళం అవుతాం. సో అలా భగవన్నామాన్ని స్మరిస్తూ ఉంటే మనకు మెల్లగా భక్తి వైపు భక్తి మార్గంలో మనం వెళ్ళగలుగుతాం. సో ఈ కలియుగంలో నిన్న చెప్పుకున్నాం, హరే నామ హరే నామ హరే నామ ఇవ కేవలం, అంటే కేవలం హరినామమే కలవు కలియుగంలో. నాస్తైవ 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 గతిరన్యథ, వేరే గతి లేదు అని చెప్తున్నారు. లేదు లేదు లేదు, నాస్త్యైవ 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 అంటే అర్థం. కాబట్టి అది కలియుగంలో యజ్ఞము అంటే నామజపమే, జపయజ్ఞమే కలియుగంలో యజ్ఞం. అదే కాకుండా ఇంకొక విషయం, ఒక లోతైన అర్థం కూడా ఉంది యజ్ఞానికి. ఏమిటి ఆ లోతైన అర్థం అంటే, ఏ పనినైనా భగవంతుడి కోసం చేస్తున్నాను అనుకుంటూ దానిని ధర్మ మార్గంలో సమర్థవంతంగా వీలైనంత మన శక్తి అంతా పెట్టి కరెక్ట్ అయిన మార్గంలో సక్రమంగా నిర్వర్తించడానికి ప్రయత్నిస్తూ దాని నుంచి వచ్చే ప్రతిఫలాన్ని, ఎలాంటి ప్రతిఫలమైనా, అది సక్సెస్ అయినా ఫెయిల్యూర్ అయినా ఏదైనా సరే, మనము రియాక్ట్ అవ్వకుండా ఇది భగవత్ ప్రసాదం, ఆయనకు అర్పించాను, ఆయన ఇది నాకు ప్రసాదించారు అనేటటువంటి భావముతో మనము అటాచ్మెంట్ పెట్టుకోకుండా ఉండాలి ఆ పనికి. అంటే ఉదాహరణకి ఇప్పుడు సింపుల్గా చెప్పాలంటే, ఒక స్టూడెంట్ ఉన్నారు, మీలో పరీక్ష ఉంటుంది. ఆ పరీక్ష రాయటం దేనికి? మంచి మార్కులు రావాలని రాస్తాం. కాబట్టి పరీక్ష అనేది మంచి మార్కులు రావాలి అనేటటువంటి ఉద్దేశం ఉండటంలో తప్పులేదు. కానీ ఇక్కడ ఈ సూక్ష్మమైన డిఫరెన్స్ గ్రహించండి. ఆ మంచి మార్కులు రావాలి అనే ఉద్దేశము, కోరిక ఉండబట్టే మీరు కష్టపడి చదవటము, కష్టపడి కృషి చేసి ఆ పరీక్ష బాగా రాయటానికి చేస్తారు. అది చేయాలి, అది మీ స్వధర్మ స్టూడెంట్గా. కానీ ఒకవేళ అందులో మీరు అనుకున్నట్లు 100కి 100 రాలేదు, 90 వచ్చాయి, 80 వచ్చాయి, ఏదో జరిగింది, అప్పుడు అంటే ఇక దాని గురించి మనం దుఃఖిస్తూ కూర్చోకుండా, లేదంటే మీకు 100కి 100 వస్తే ఇదంతా నా ఘన కార్యమేనన్నట్లు మనం విపరీతమైనటువంటి గర్వంతో కూడా ఉండకుండా ఉండగలగటమే ఈ భగవంతుడికి అర్పించటం, ప్రతిఫలాపేక్ష అన్నదానికి అర్థం. ఏది వచ్చినా అది భగవత్ ప్రసాదం, ఆయనకి అర్పించి పని చేశాను, దానికి ఆయన ఏ రకమైన ప్రతిఫలం ఇచ్చినా అది ఆయన యొక్క ప్రసాదము అనేటటువంటి ఒక మనస్తత్వంతో, బాగా వచ్చినప్పుడు గర్వించకుండా, తక్కువ వచ్చినప్పుడు దుఃఖించకుండా, మన పనిని మనం సక్రమంగా చేసే విషయాల మీద మాత్రమే మనము మనస్సును పెట్టి ఈ ప్రతిఫలాన్ని ఆశించకుండా, అంటే ప్రతిఫలం మీద వ్యామోహం ఆశించకుండా, అంటే ప్రతిఫలం మీద కోరిక, ఆ వ్యామోహాన్ని తగ్గించుకోవాలి. అది ఆ రకమైన మనస్తత్వాన్ని డెవలప్ చేసుకోవాలి. ఇది ఒక సింపుల్ ఎగ్జాంపుల్. అలాగే ఉద్యోగం చేస్తున్నాము, ఆ ఉద్యోగం చేస్తే ఉదాహరణకు నీ బాధ్యత ఇది, ఈ పని నువ్వు నిర్వర్తించాలి. నువ్వు నిర్వర్తిస్తే బాగా నీకు ప్రమోషన్ రావచ్చు. నువ్వు పని బాగా నిర్వర్తించాలి అనేటటువంటి కోరికతో ఆ పని చేయటం తప్పులేదు. పనిని బాగా చెయ్యాలి, అది సక్రమమైన మార్గంలో, ధర్మ మార్గంలో చెయ్యాలి బాగా. అది చేయటం వరకు మన బాధ్యత. తరువాత ఆ పని బాగా చేసినందుకు నీకు ప్రమోషన్ వచ్చిందని పొంగిపోయి నేను బాగా చేశానని, లేదా ప్రమోషన్ రాకపోతే కృంగిపోయి దుఃఖించటం, ఇలాంటివి అన్నీ ఇలాంటి భావాలు వదులుకోవటం
అంటే మనస్ఫూర్తిగా పనిని చేసి అది భగవదర్పణం, కృష్ణార్పణం అనుకుంటూ చేసి అందులో నుంచి ఏ రకమైన ప్రతిఫలం వచ్చినా మనం సమభావంతో ఉండగలగటం, అది భగవత్ ప్రసాదం, భగవన్ నిర్ణయం. ఆయనకు అర్పించాము, ఆయన ఏ రకంగా చేయాలంటే ఆ రకంగా చేయించారు. అది ఏదైనా మనం ప్రసాదంగా స్వీకరించాలి అనేటటువంటి ఒక వైరాగ్య స్వభావాన్ని మనసులో పెంపొందించుకుని ఆ పనిని చేయగలగాలి. అది కర్మఫలాన్ని ఆశించకుండా పని చేయటం అంటే. అంతేకాని ఆ పని సరిగ్గా చేయక్కర్లేదు, ఈ కర్మ మనకు అక్కర్లేదు అని అలా కాదు, నిర్లక్ష్యంగా చేయటం కాదు. పనిని మన బాధ్యతగా శ్రద్ధగా ధర్మ మార్గంలో చేయాలనుకోవటం తప్పు లేదు. ఆ పని వల్ల వచ్చే ప్రతిఫలానికి మీద కోరిక, వ్యామోహము తగ్గించుకోవాలి. అది ఏదైనా సరే భగవన్ నిర్ణయం, భగవత్ ప్రసాదం అనేటటువంటి సమస్థితిలో మనము ఉండగలగాలి. అది దీని అర్థం అన్నమాట. ఫలితం మీద ఆసక్తి లేకుండా, అంటే వ్యామోహం లేకుండా అనేది. సో అలా చేయగలిగితే మనం ఈ భౌతిక ప్రపంచ కర్మబంధాల్లో చిక్కుకోము. అంటే విముక్తి, జనన మరణ చక్రం నుంచి విముక్తి తెచ్చుకోగలము. విష్ణు తృప్తి కోసం చేస్తున్నాను, యజ్ఞార్థాత్ కర్మణోన్యత్ర అలా పనిచేస్తే నీకు ఈ కర్మబంధన నుంచి విముక్తి వస్తుంది. తదర్థం కర్మ కౌంటే, ఆ రకంగా నువ్వు పనిచేస్తే ముక్త సంగ సమాచార, నీకు ముక్తి, ఈ భవబంధాల నుంచి నీకు ముక్తి వస్తుంది. యజ్ఞశిష్టాశిన సంతో ఉచ్యంతే సర్వకిల్బిషై భుంజతే తే త్వఘం పాపా ఏ పచంత్యాత్మకారణాత్. మొదటేమో యజ్ఞంలో నివేదించిన ఆహారాన్నే భుజిస్తారు. భగవంతుడి భక్తులు అన్ని రకాల పాపాల నుంచి విముక్తి పొందుతారు. ఆ తర్వాత వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని భుజించినట్లే అని చెప్తున్నారు. అంటే మనము ఏది చేసినా కూడా భగవదర్పితం చేయాలి. అలాగే ఇక్కడ సింపుల్గా మనకు అర్థం అవటానికి చెప్పే ఈజీ ఎగ్జాంపుల్ ఏమిటి అంటే, ఉదాహరణకు రోజు మనం భోజనం చేస్తూ ఉంటాం. అయితే ఏది తిన్నా కూడా భగవంతుడికి అర్పించి ఒక్క నిమిషం మనం తీసుకుంటే అది భగవత్ ప్రసాదం అవుతుంది. అప్పుడు మనకు ఈ పాప విముక్తి అనేది పొందగలం. అలా కాకుండా మనం భోజనం చేసినా ఏది చేసినా భగవంతుడి కోసం కాదు, నేనే ఆనందించటాని కోసం ఇవన్నీ చేసుకుని తింటున్నాను అనేటటువంటి మనస్తత్వాన్ని మార్చుకుని భగవంతుడి యొక్క ఆయనకు అర్పిస్తున్నాను. భోజనం దగ్గర నుంచి తినే వాటి గురించి కూడా మనం ఇంట్లో ఉంటే నైవేద్యం పెట్టచ్చు, బయట ఎక్కడన్నా తింటున్నప్పుడు కూడా అలా పెట్టలేకపోయినా మనస్సులో ఒక్క నిమిషం భగవంతుని తలుచుకుని కృష్ణార్పణం అనుకుని అర్పించి మనము భోజనం చేయాలి. అది ఇక్కడ ఏ పని చేసినా భగవంతుడి కోసం చేస్తున్నాం అనుకుంటున్నాం కాబట్టి మనం ఆహారం భుజించినా కూడా అదే రకంగా భగవదర్పితం చేసి అప్పుడు మనం తీసుకోవాలి. అలా కాకుండా ఏ పనైనా మన ఆనందం కోసం చేస్తున్నాము, నేనే ఎంజాయ్ చేయాలి అనుకుని చేస్తూ ఉంటే అది మనం ఈ జనన మరణ భౌతిక ప్రపంచ బంధాల్లో చిక్కుకునేటట్లు చేస్తుంది. అలాగే భోజనం కూడా అంతే. మనం భగవంతుడికి మనసులో అయినా సరే ఒక్కసారి ప్రార్థించి తీసుకుంటే ఆ రకంగా మనకు పాప విముక్తి ఉంటుంది అని చెప్తున్నారు. అయితే ఇక్కడ ఎందుకు భగవంతుడికి అర్పించాలి అని ఎవరికైనా కనుక ఒక డౌట్ వస్తే, మనం వండుకున్నాం, కష్టపడి సంపాదించుకున్నాం, ప్రతిదీ భగవంతుడు అని అట్లా ఆలోచన విధానాన్ని మార్చుకుని, ఎందుకు అంటే ఉదాహరణకి భగవంతుడు మనకి వేదాలన్నీ ప్రసాదించారు. ఈ వేదాల్లో మనకి ఏం చెప్పారు, కర్తవ్యాలు, ఎవరు ఏ పనులు చేయాలి, ఏ రకంగా ఉండాలి, మంచి కర్మలు ఏమిటి, చెడు కర్మ చేయకూడని పనులు ఏమిటి, ఇవన్నీ కూడా వేదాల్లో ఉన్నాయి. మనకు కావలసిన విషయాలన్నీ కూడా వేదాల్లో వివరించారు. అయితే ఎవరు ఏ పని చేయాలి ఆ విషయం కూడా వేదాల్లో వివరించారు. అది ఇంకా ముందు నెక్స్ట్ శ్లోకాస్లో చూస్తాం. కాబట్టి ఆ వేదాలలో, ఆయన ఇచ్చినటువంటి వేదాలలో మనం ఎవరే పనులు చేయాలో తెలుసుకుని ఆ రకంగా మనం మన పనులను యజ్ఞంలాగా
చేస్తే ఒక యజ్ఞం చేసినట్టు చేయాలి మన స్వధర్మాన్ని, మామూలుగా కాదు. యజ్ఞం చేసినట్టు, యజ్ఞం ఎంత నిష్టగా చేస్తారు. యజ్ఞం అగ్ని ముందు కూర్చుని వేద మంత్రాలు చదువుతూ, అగ్నిలో సమిధలు వేస్తూ, భగవంతుడి మీద ప్రార్థన స్తుతిస్తూ యజ్ఞం అనేది చేస్తారు. అలాగే మన కర్మయజ్ఞం, మనం చేసే పనిని కూడా ఒక యజ్ఞంలాగా అంత నిష్టతో అంత కరెక్ట్గా ఏ పని చేసినా చేయగలగాలి. అలా చేస్తే, యజ్ఞం చేస్తే వర్షాలు పడతాయి అని చెప్తారు. ఇదివరకు రోజుల్లో యజ్ఞాలు, వర్షం రాకపోతే యజ్ఞాలు చేస్తూ ఉండేవారు. ఇప్పుడు కూడా మీరు చూస్తూ ఉంటారు, ఏదైనా ఇలాంటి కరువులు అవి వచ్చి వర్షాలు రాకపోతే యజ్ఞాలు చేయటం అది జరుగుతూ ఉంటుంది. ఆ యజ్ఞం చేస్తే వర్షాలు వస్తాయి. వర్షాలు వస్తే ధాన్యం వస్తుంది, అవునా? ధాన్యం వస్తే మనకి భోజనం వస్తుంది. ఆ భోజనం వచ్చినప్పుడు మనం ఆ భోజనాన్ని భగవంతుడికి సమర్పించాలి. ఎందుకు అంటే ఆయన ఇచ్చిన వేదాలు, ఆయన చెప్పిన కర్తవ్య ధర్మాలు, ఆయన సూచించినటువంటి యజ్ఞ మార్గాల ద్వారా మనకి వర్షం ప్రాప్తించితే మనకప్పుడు ధాన్యం వచ్చింది. ఆ వచ్చినటువంటి ఆహారాన్ని భగవంతుడికి అర్పించటం సరి అయినటువంటి మార్గం. మనకి ఎవరైనా ఏదైనా ప్రసాదించినప్పుడు మనం ఆ గౌరవాన్ని వాళ్ళ మీద చూపించాలి కదా. మన తల్లిదండ్రుల మీద మనం గౌరవం చూపించాలి. ఎందుకు? వాళ్ళు మనకి జన్మనిచ్చే అన్నీ కూడా మనకి అందించేవాళ్ళు కాబట్టి. అలాగే మన గురువులు, వాళ్ళు మనకు పాఠాలు నేర్పిస్తున్నారు, ఎన్నో విషయాలు చెప్తున్నారు, అందుకని వాళ్ళని గౌరవించాలి. అలాగే అందరినీ మించిన గురువు భగవంతుడు. ఆయన మనకు జన్మ బీజాన్ని ఇచ్చాను అని ముందు ముందు చూస్తాం. ఆయనే ఈ మొత్తం సృష్టికి కూడా తండ్రి. మరి భగవంతుడు ఇచ్చినటువంటి ఈ విశాలమైన జగత్తు, ప్రకృతి, ఇదంతా కూడా మరి మనము ఆయన వలననే మనం ఏది చేసినా అనే విషయం. సో భోజనం చేసినప్పుడు ఈ రకంగా ఆయన వేదాలను మనకు ప్రసాదిస్తే, అందులో ఏ పని ఏ రకంగా చెయ్యాలి అనేది మనకు చెప్పారు. మనం ఆ పనులను అర్థం చేసుకుని ఎవరి పనులు వాళ్ళు సక్రమంగా చేయటమే యజ్ఞము. అది లోతైన అర్థం. పైకి మామూలుగా మనం ఏం చెప్పుకుంటాము, వేదాలు భగవంతుడిచ్చారు, దానిలో కర్తవ్యాలు అంటే ఎవరు ఏ పని చేయాలి అన్న డ్యూటీస్ కూడా చెప్పారు. ఆ ప్రకారంగా అందరూ పనులు చేస్తే యజ్ఞాలు చెయ్యాలన్నది మనకు తెలిసింది. ఆ యజ్ఞం, ఎవరి యజ్ఞం వాళ్ళు చేయాలి. ఆ యజ్ఞం చేసినప్పుడు వర్షాలు వస్తాయి, వర్షాలు వస్తే ధాన్యం పండుతుంది, ధాన్యం పండితే మనకు ఆహారం వస్తుంది. అప్పుడు ఆహారాన్ని భగవంతుడికి ధన్యవాదం సమర్పిస్తూ థ్యాంక్ఫుల్గా మనం గాడ్కి అది అర్పించాలి. అది చెప్తున్నా. లోతైన అర్థం ఏమిటి? ఈ వేదాల వల్ల ఎవరు ఏ పనులు ఎలా చేయాలో చెప్పారు. ఆ రకంగా పనిని వేదాలలో చెప్పినట్లుగా కరెక్ట్గా చేయటమే యజ్ఞం లాంటిది. ఆ చేస్తూ భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ మనం పనులు చేయాలి. అలా మనం అందరం కూడా మన డ్యూటీస్ మనం సక్రమంగా చేస్తూ భగవంతుడికి ప్రతిఫలాన్ని అర్పిస్తూ వాటి మీద ప్రతిఫలం మీద వ్యామోహాన్ని పెంచుకోకుండా అది యజ్ఞంలాగా చేసినప్పుడు పనులు అందరూ కూడా ఎవరి పనులు వాళ్ళు, ఎవరి స్వధర్మాలు వాళ్ళు ఆ విధంగా నిర్వర్తిస్తే మనకి సస్యశ్యామలంగా ఈ భూమి ప్రపంచం ఉంటుంది అని దీని యొక్క లోతైన అర్థం అదనమాట. మామూలుగా యజ్ఞాలు చేస్తే వర్షాలు పడతాయి, వర్షాలు పడితే మనకి ఫుడ్ వస్తుంది, ఇవన్నీ మామూలుగా మనకి తేలిగ్గా అర్థమయ్యే పై అర్థం. లోపలి అర్థం ఏమిటి అంటే, ఈ వేదాలలో చెప్పినట్లు ధర్మ మార్గంలో ఎవరి పనులు వాళ్ళు, ఎవరి స్వధర్మాలు వాళ్ళు సరి అయిన మార్గంలో యజ్ఞంలాగా చేస్తూ ఆ ప్రతిఫలాన్ని ఆశించకుండా భగవదర్పితం అనే మనోభావంతో చేస్తే యజ్ఞంలాగా ఈ ప్రపంచం అంతా కూడా వర్షాలు సస్యశ్యామలంగా ఉంటుంది. ఈ రోజుల్లో మరి ఆ భావాలు కొంత తగ్గిపోబట్టే మనం కొన్ని అరాచకాలు అవి చూస్తున్నాం. కాబట్టి మనకు ఆ రకమైనటువంటి ప్రపంచం కావాలి అంటే ప్రతి ఒక్కళ్ళు ఈ రకమైనటువంటి మనస్తత్వంతో పనులు చేస్తూ ఉండాలి. అప్పుడు మనకు వచ్చే ప్రతిఫలాన్ని ఇక్కడ ధాన్యము, దానివల్ల ఆహారము, అది భగవదర్పితము చేయాలంటున్నాం. ఈ పనుల వల్ల ఏ రిజల్ట్ వచ్చినప్పటికీ కూడా అలాగే భగవదర్పితం చేయాలి. అది ఈ యజ్ఞ చక్రంలో మనము తెలుసుకోవాల్సినటువంటి లోతైన అర్థము. వర్షాలు పడితే యజ్ఞం చేస్తే వర్షం వస్తుంది, వర్షం వస్తే ధాన్యం పండుతుంది, ధాన్యం పండితే ఆహారం వస్తుంది, ఆహారాన్ని భగవంతుడికి అర్పించుతాము, తర్వాత మనం తీసుకుంటాం ప్రసాదంగా. అది సింపుల్గా మనకి అర్థమయ్యే మాట. లోతైన అర్థం ఏమిటి? యజ్ఞం అంటే ఏ పని అయినా భగవదర్పితం అనుకుంటూ మనం చేస్తూ ఆ పని వల్ల వచ్చేటటువంటి
రిజల్ట్ ఏదైనా సరే భగవంతుడికి అర్పించి అప్పుడు మనం దాన్ని తీసుకుంటాము ఆ రిజల్ట్ని అని అర్థం చేసుకోవాలి. అది లోతైన అర్థం. ఇకపోతే అన్నాద్ భవంతి భూతాని పర్జన్యాద్ అన్న సంభవ యజ్ఞాద్ భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవ. సో ఇక్కడ మనకు ఆ యజ్ఞ చక్రం ఏమిటో చెప్తున్నారు. ప్రాణులన్నీ ధాన్యం మీద ఆధారపడి ఉన్నాయి. ధాన్యం వర్షం వల్ల ఉత్పత్తి అవుతుంది, అవునా? అన్ని జీవులు కూడా ధాన్యం ఆహారం మీద ఆధారపడి ఉన్నారు. పర్జన్యాత్ అన్న సంభవ, అన్నం ఎలా వస్తుంది? పర్జన్య అంటే వర్షం ద్వారా వస్తుంది. వర్షం యజ్ఞాద్భవతి పర్జన్యం, వర్షం ఎలా వస్తుంది? యజ్ఞం ద్వారా వర్షం వస్తుంది. యజ్ఞ కర్మ సముద్భవ, యజ్ఞం ఎలా చేస్తాము? మన కర్మలు సరిగ్గా చేయటమే యజ్ఞము. విద్యుక్త కర్తవ్యాలు సరిగ్గా నిర్వహించటమే యజ్ఞము. అగ్ని ముందు కూర్చుని చేసే యజ్ఞమే కాదు, మనం అందరం పనులు సరిగ్గా చేస్తే అదే యజ్ఞము అని చెప్తున్నారు. సో ప్రాణులన్నీ ధాన్యంపై ఆధారపడి ఉంటాయి. ధాన్యం వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞం సరిగ్గా చేస్తే వర్షం వస్తుంది, అంటే మన పనులు మనం సరిగ్గా చేస్తే. యజ్ఞము విద్యుక్త కర్మల నుంచి ఉద్భవిస్తుంది అని చెప్తున్నారు. అది ఈ యజ్ఞ చక్రం అన్నమాట. మళ్ళీ చూస్తాము నెక్స్ట్ స్లైడ్లో. అది యజ్ఞం చేస్తే వర్షాలు వస్తాయి. వర్షం ఎలా వస్తుంది అంటే యజ్ఞాల వల్ల వస్తుంది. అన్నీ ఆహారం మీద ఆధారపడి ఉన్నాం. ఆహారం ఎలా వస్తుంది? వర్షాలు వస్తే వస్తాయి. వర్షాలు ఎలా వస్తాయి? యజ్ఞాలు చేస్తే వస్తాయి. యజ్ఞాలు ఎలా చేస్తాం? మన విద్యుక్త ధర్మాలు మనం సరిగ్గా చేస్తే అదే యజ్ఞము అని చెప్తోంది. ఈ శ్లోకంలో చెప్తున్నారు క్లియర్గా. కాబట్టి ఎవరి డ్యూటీని వాళ్ళు సక్రమంగా చేయాలి, అప్పుడే అన్నీ ఈ ప్రపంచంలో సవ్యంగా ఉంటాయి. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడినటువంటి జీవితంతో ఆత్మలోనే ఆనందం పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందేవాడికి ఇంకా చేయవలసిన కర్మలేవి కూడా ఉండవు. అయితే మనం ఆ స్థితికి వెళ్ళగలిగితే మనం అంటే ఏమిటి? ఈ ఆత్మానుభూతిలో ఉంటూ ఇంకా వేరే విషయాలు, ఇక ఏ కోరికలు లేకుండా ఉన్న స్థితికి కనుక మనం వెళ్ళగలిగితే, ఆ పరిపూర్ణ జ్ఞానంలో ఆ స్థితిలో మనకు ఆ నిత్యానందం సంభవించేటటువంటి ఆ స్థితిలో ఉంటే ఇక వాళ్ళకి చేయవలసిన కర్మలేవి కూడా ఉండవు ఆ స్థితికి వెళ్ళిన వాళ్లకు అని చెప్తున్నారు. అయితే ఆ స్థితికి వెళ్ళే వరకు మనం మన పనులు చేసుకోవాలి. ఎప్పుడైతే మనం కర్మేంద్రియాలను మనస్సును కంట్రోల్ చేసుకుని కోరిక అనేది లేని స్థితికి వెళ్ళగలుగుతామో అప్పుడు ఆ స్థితిలో ఆ వైరాగ్యం వచ్చిన తర్వాత అప్పుడు ఆ జ్ఞానం వస్తుంది. అప్పుడు మనకు ఆ జ్ఞానంతో ఆత్మానుభూతితో వచ్చేటటువంటి ఆనంద స్థితిలో మనం ఎప్పుడైతే నిమగ్నం అవ్వగలమో అప్పుడు ఇక ఆ స్థితిలో ఉన్న వాళ్లకు వేరే పనులు చేసే అవసరం లేదు. ఇక వాళ్ళ ఆనందంలో నిమగ్నమై ఉండగలరు. యద్యదాచరతి శ్రేష్ఠ తత్తేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. అంటే యద్యదాచరతి శ్రేష్ఠ, ఇక్కడ గురువు యొక్క లక్షణాలు చెప్తున్నారు. ఎవరైతే శ్రేష్ఠులు గొప్పవాళ్ళు ఏమేం పనులైతే ఆచరిస్తూ ఉంటారో తత్తద్దేవేతరో జనులందరూ కూడా అదే ఫాలో అవ్వాలని చూస్తారు. సయత్ ప్రమాణం కురితే, వాళ్ళు ఏ స్టాండర్డ్స్ అయితే పెడతారో ఈ రకంగా పనులు చేయాలి అని వాళ్ళు కనుక ఏది చెప్తే లోకస్తత్ అనువర్తతే, లోకమంతా కూడా వాళ్ళను అనువర్తించాలి అంటే అనుసరించాలని ప్రయత్నిస్తుంది అని చెప్తున్నారు. సో గొప్పవాళ్ళు ఏ పనులైతే ఆచరిస్తారో జనులందరూ కూడా అదే చేయాలని ప్రయత్నిస్తారు. అలాగే వాళ్ళు ఏ ప్రమాణాలు ఏ రకంగా పనులు చేయాలి అని వాళ్ళు కొన్ని స్టాండర్డ్స్ చెప్తే మనకు అందరూ కూడా లోకమంతా కూడా అదే అనుసరించడానికి ఫాలో అవటానికి ప్రయత్నిస్తుంది అని చెప్తున్నారు. ఇది ఇక్కడ గొప్పవాళ్ళు చేస్తే అందరూ వాళ్ళను అనుసరిస్తారు.
అంటే ఒక నాయకుడు, గురువు అనే వాళ్ళు కానీ నాయకులు కానీ ఎలా ఉండాలి, వాళ్ళు ఆచరిస్తే వీళ్ళు చేస్తారు, ఆచరించకుండా మాటలు చెప్తే చెయ్యరు అన్నది ఇక్కడ అర్థం అనమాట. మనం ఎవరికైనా బోధించేటప్పుడు మనం ఆచరించి అవతల వాళ్ళకు బోధించాలి. సో మీరు డోంట్ స్మోక్ అంటే వీళ్ళందరూ నువ్వు చెప్పినట్లు కాదు, నువ్వు చేసినట్లు చేస్తాం అంటున్నారు. వీ విల్ డూ వాట్ యు డూ, నాట్ వాట్ యు సే. నువ్వేం చెప్తే చేయటం కాదు, నువ్వేం ఆచరిస్తే మేము కూడా అదే ఆచరిస్తాము అని. కాబట్టి ముందుగా మనం ఆచరించి అప్పుడు ఎదుటి వారికి చెప్పాలి. అలాంటి వాళ్ళే గురువులు కానీ నాయకులు కానీ అని. అందుకే నిజమైన నాయకులు జాగ్రత్తగా ఉంటారు, ఎవరు తల్లిదండ్రులు, ఉపాధ్యాయులు, ఇలాంటి వాళ్ళందరూ. కాబట్టి నాయకుల్ని కూడా మనం సరి అయిన గురువులను, సరి అయిన వాళ్ళను ఎంచుకోవాలి. ఇలా భక్తులను, మంచి సరి అయిన గురువులను మనం వేదాల్లో తెలిసినటువంటి వాళ్ళని ఎంచుకోవాలి అని చెప్తున్నారు. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవ్యాప్తం అవాప్తవ్యం వర్త ఏవచ కర్మణి. సో పార్థ, ముల్లోకాల్లోనూ నేను చేయవలసిన పని ఏమీ లేదు. నమే పార్థాస్తి కర్తవ్యం, అసలు నా కర్తవ్యం త్రిషు లోకేషు కించన, ఈ 3 లోకాల్లో నేను చేయాల్సింది ఏది లేదు పార్థ. నానవాప్తం అవాప్తవ్యం అంటే అవాప్తవ్యం, నేను లేనిది కానీ, నాకు లేనిది కానీ, కావలసింది కానీ ఏమీ కూడా లేదు. అయినప్పటికీ కూడా నేను వర్త ఏవచ కర్మని, విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. కాబట్టి నాకు అవసరమైనది ఏమీ లేదు, నాకు కావాల్సిందేమీ లేదు, నాకు లేనిది లేదు. అన్నీ ఉన్నప్పటికీ కూడా నా పనులు నేను చేస్తూనే ఉన్నాను. అంటే కర్మయోగం అనేది దాని యొక్క పని, ఎవరి బాధ్యతలు వాళ్ళు చేయాలి అన్నదానికి విద్యుక్త ధర్మం చేయటం ఎంత ఇంపార్టెంట్ అన్నది చెప్తున్నారు. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః. అది ఇంకొక విషయం ఏమిటి అంటే, పనులు చేయండి, స్వధర్మం చేయండి అని భగవంతుడు చెప్తున్నారు. మనం ఇక్కడ చూసాం, ఎవరైతే శ్రేష్ఠులు, గొప్పవాళ్ళు ఏ పని చేస్తే మిగతా వాళ్ళ జనులంతా కూడా అదే చేస్తారు అని. కాబట్టి భగవంతుడు కూడా మనందరికీ ఈ రకంగా మీ స్వధర్మాలు మీరు చెయ్యండి అని చెప్పటాని కోసమే, ఆయనకి ఏది అవసరం లేకపోయినా అన్నీ ఉన్నప్పటికీ కూడా ఆయన తన యొక్క బాధ్యతలు అనుకున్న పనులను, అంటే ఏమిటి, ఈ సృష్టిని మెయింటైన్ చేయటం, ఇవన్నీ చూసుకోవటం అన్నీ కూడా ఆయన చేస్తూనే ఉన్నారు అని చెప్పి, అందుకే ఆయన మనకు కూడా మీ స్వధర్మాలు మీరు చేసుకోండి అని చెప్పి ఇస్తున్నారు అని మనకు చెప్తున్నారు. కాబట్టి మనం అవతల వాళ్ళకి చెప్పే ముందు మనం చేసి అవతల వాళ్ళకి చెప్పాలి. గురువుగా ఉన్నప్పుడు, ఎవరికైనా బోధించేటప్పుడు. కాబట్టే భగవంతుడు ఆయన ఏది అక్కర్లేకపోయినా ఆయన చేస్తూనే ఉంటూ మనకి విషయం చెప్పారు. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహం ఇతి మన్యతే. సో నిజానికి అన్ని కార్యాలు కూడా ప్రకృతి త్రిగుణాల చేతే చేస్తూ ఉంటారు. అంటే అహంకార విమూఢాత్మ, అహంకారంతో మూఢత్వంతో, అహంకారం వలన వచ్చే మూఢత్వంతో కర్త అహం ఇతి మన్యతే. ఈ పనులన్నిటికీ నేనే కర్తను, నేనే కర్తను ఈ పనులన్నిటికీ అని మన్యతే అనుకుంటూ ఉంటాడు మానవుడు అని చెప్తున్నారు. ఏమని? ప్రకృతే క్రియమాణాన్ని, ఈ ప్రకృతి గుణాల చేతే ఈ పనులన్నీ జరపబడుతున్నాయి. గుణై కర్మాణి సర్వశ అంటే గుణకర్మలన్నీ కూడా ఈ ప్రకృతియే క్రియేట్ చేస్తోంది. ప్రకృతి అంటే ఈ జగత్తంతా కూడా మాయ అన్న. ఈ మాయ అంటే ఏమిటి? సత్వ రజస్ తమో గుణాలు, ఈ మూడింటిని ఇక్కడ చూపిస్తున్నారు. సత్వ అంటే మంచితనం, రజస్ అంటే విపరీతమైన కోరికలతో నిండి ఉన్న స్వభావం, తమో గుణం అంటే బద్ధకంతో, కొంచెం అజ్ఞానంతో, లేజినెస్తో, ఆ చెడు మార్గాలు కూడా పట్టేటటువంటి అవకాశంతో ఉండేటటువంటి గుణం తమో గుణం. సో ఈ 3 గుణాలు మొత్తం ఈ ప్రకృతిలో ఆవహించి ఉన్నాయి. అదే మాయ. ఈ మాయలో చిక్కుకుపోతూ, ఈ మాయయే మనందరికీ కూడా ఈ గుణాలు
కలిగిస్తున్నాయి. ఏది సత్వగుణంలో కానీ, రజోగుణంలో కానీ, తమో గుణంలో కానీ ఉంటాము. ఒక్కోసారి అన్ని గుణాలు ఉంటాయి, ఒకటి ఎక్కువ ఉంటుంది, ఒకటి తక్కువ ఉంటుంది. సో ఈ ఈ యొక్క గుణాల వల్లే మనం ఏ పని చేసినా ఈ గుణాల ప్రేరేపణతో చేస్తూ ఉంటాం. అయితే మనం ఏమనుకుంటున్నాం, అహంకారంతో విమూఢులమయ్యి ఈ నేనే ఈ పనులన్నీ చేసేది, నేనే కర్తను అని మనం అనుకుంటున్నాం. కర్త అంటే పని చేసేవాడు, నేనే ఈ పనులు చేసేది అనుకుంటున్నాం. కానీ ఎవరు చేయిస్తున్నారు? ఈ మాయ మనల్ని తోలుబొమ్మలాట చూపిస్తున్నారు, పప్పెట్స్ లాగా ఆడిస్తూ చేయిస్తోంది ఈ ప్రపంచంలో ఉన్నటువంటి ఈ మాయ అని ఇక్కడ మనం ఈ చిత్రంలో కూడా చూపిస్తున్నారు. ఏమంటాము, ఈ మాయలో పడిపోయి అహంకారంతో నేనే చేస్తున్నాను, నేను కరెక్ట్, నాకెవరు చెప్పక్కర్లేదు, నాకు అన్నీ తెలుసు, ఆ రకమైనటువంటి మెంటాలిటీతో ఉంటూ ఉంటాము. సో ఇవన్నీ చెప్పిన తర్వాత అర్జునుడు అంటున్నాడు, అధకేన ప్రయుక్తోయం పాపం చరతి పూరుష అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజిత. సో వృష్టివంశీయుడ అంటే ఈ యదువంశస్థుల ఇష్టం లేకపోయినా కూడా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు అని అడుగుతున్నాడు. అంటే మనకు తెలుసు ఒక్కొక్కసారి ఇవి తప్పు, ఇది పాపం అయినా కూడా ఒక్కొక్కసారి చేస్తూ ఉండొచ్చు కొన్ని పనులు పాపం అని తెలిసిన. దేని బలవంతం వల్ల మనం ఇలా చేస్తున్నాము అని చెప్పి అడుగుతున్నాడు. ఇక్కడ మనకి చిత్రంలో మనల్ని కంట్రోల్ చేసేటటువంటి ఈ ఈ స్వభావం ఏమిటి అంటే జలసి, ఎన్వి అంటే ఈర్ష్య, లస్ట్ కామము, తర్వాత కోపము, ఇగ్నరెన్స్ అజ్ఞానము, ఫాల్స్ ప్రెస్టీజ్ అహంకారము, గ్రీడ్ లోభత్వం, తర్వాత ప్రైడ్ గర్వం, అటాచ్మెంట్ అంటే అన్ని విషయాల్లో మనకు టూ మచ్గా అటాచ్మెంట్ పెట్టుకోవటం. ఆ తర్వాత ఇవన్నీ ఒకదాని తర్వాత ఒకటి వదులుకోగలిగి మెల్లగా ఈ మెట్లన్నీ ఎక్కితే అప్పుడు మన గురువు దగ్గరికి వెళ్ళేటటువంటి ఒక సరి అయిన మెంటల్ స్టేట్ వస్తుంది. ఇలాంటి లక్షణాలన్నీ ముందు మనం వదులుకోవాలి. అర్జునుడు అడిగాడు కదా, మరి తెలిసి కూడా తప్పులు ఎందుకు చేస్తున్నాము, పాపాలు చేస్తున్నాం దేనివల్ల అని అడిగినప్పుడు భగవంతుడు ఏం చెప్పారు అంటే, కామయేష క్రోధయేష, చాలా ముఖ్య శ్లోకం ఇది వినండి. రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విధ్యేనం ఇహ వైరిణం. కామయేష క్రోధయేష రజోగుణ సముద్భవ, కేవలం కామం వలన కోపం వలన. ఈ కామము కోపము దేని వల్ల వస్తున్నాయంటే రజోగుణం వలన ఈ గుణాలు మనలో వస్తున్నాయి. కాబట్టి ఈ గుణాలు ఎలాంటివి? మహాశనో పాప్మ, మహాశన్ మనకు ఎంతో చెడు శని తీసుకొస్తాయి, పాపం తీసుకొస్తాయి. విధ్యేనం అంటే అర్థం చేసుకో, ఇహ అంటే ఈ ప్రపంచంలో వైరిణం, ఇది పెద్ద శత్రువు మనకు. కాబట్టి ఈ కామము కోపము మనకి రజోగుణంతో సముద్భవించే, రజోగుణం వల్ల కలిగేటటువంటి కామము కోపము చాలా మనకి చెడు, శని, పాపము, ఇవి ఈ ప్రపంచంలో కల్లా పెద్ద శత్రువు నీకు ఇదేను అని చెప్పి చెప్తున్నారు. సో ఈ విషయం దీని వలననే అన్ని పాపాలు కూడా తెలిసి కూడా చేయటం జరుగుతుంది. ఏమిటి? కామం, కోరిక అన్నమాట. అది కావాలి, ఇది కావాలి, ఏ రకంగా అయినా కోరిక తీర్చుకోవాలి అనేటటువంటి ఒక ఆ కోరికకు బానిసలైపోయి అది తీరకపోతే కోపము, క్రోధము, ఈ రెండు లక్షణాలు కూడా మహాశని, మహాపాపం. వాటిని నువ్వు వదులుకో. అది నీకు అన్నిటికంటే కూడా వైరిణం. ఈ విధ్యేనం ఇహ వైరిణం. తెలుసుకో, ఈ ఇహంలో ఈ ప్రపంచంలో పెద్ద వైరిణం, శత్రువు ఎవరు అంటే ఈ రెండే నీకు. ఈ ప్రపంచాన్ని కబళించేటటువంటి శత్రువులవి అని చెప్తున్నారు. ధూమేన వ్రియతేవ నీ యథాదర్శో మలేన చ యథోల్బేన వృతో గర్భ తథా తేనేదమావృతం. సో పొగచేత అగ్ని, మురికి చేత అద్దము, తర్వాత అంటే ధూమేనావృతవహ్ని, పొగ ఉంటే మనకి మంట కనిపించదు, అలాగే మురికి ఉంటే అద్దం సరిగ్గా కనిపించదు. అలాగే గర్భంలో ఉన్న శిశువు ఈ చుట్టూ ఆ మావితో ఎలా కప్పబడి ఉంటాడు, అలాగే జీవుడు కూడా తథా తేనేదమావృతం. ఈ జీవుడు కూడా
అలాగే ఈ ఆత్మజ్ఞానాన్ని ఈ కోరిక అనేది ఆవరించి ఉంటుంది. సో మనం ఈ ఆత్మానుభూతిని ఎందుకు పొందలేకపోతున్నాం, మనం భగవంతుణ్ణి ఎందుకు తెలుసుకోలేకపోతున్నాము అంటే ఈ కోరిక మూలాన మనం మన ఆత్మను దర్శించలేకపోతున్నాము. కాబట్టి మన ఆత్మజ్ఞానాన్ని ఈ కోరిక అనేది ఆవరించి చుట్టేసి కప్పేసి ఉంటుంది. అందుకే మనం ఈ ఆత్మజ్ఞానాన్ని బయటికి లాగలేకపోతున్నాము. ఏ రకంగా అంటే ఇలా పొగ చేత అగ్ని ఎలా కప్పబడి ఉంటుందో, మురికి మూలాన అద్దం ఎలా కప్పబడి ఉంటుందో, ఈ శిశువు ఈ మావి చేత ఎలా చుట్టబడి ఉంటాడో, మన ఆత్మజ్ఞానం ఈ కోరికతో ఆవరించి ఉంటుంది. ఇంద్రియాణి మనోబుద్ధిరస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేషా జ్ఞానమావృత్య దేహినం. సో ఈ కామానికి ఏంటి, మనోబుద్ధి రస్యాధిష్టానం ఉచ్యతే. మనస్సు, బుద్ధి ఇవన్నీ కూడా ఈ కోరికకు ఈ కారణాలు ఏమిటి అంటే, ఈ కోరిక అనేది అసలు ఎక్కడుంటుంది మనలో అని అంటే, మన ఇంద్రియాలు అంటే కళ్ళు, ముక్కు, చెవి, నోరు ఇవన్నీ ముందు మనకి వెంటనే ఏదైనా చూపించటం, వినిపించటం, తింటే దాని రుచి తెలియజేయటం, ఇవన్నీ చెప్పి వాటి మీద ఆసక్తిని కలిగించేటి మొట్టమొదట ఇంద్రియాలు. తరువాత ఇంద్రియాలు వెళ్ళి మనస్సును ప్రలోభ పెట్టేస్తాయి. ఇదిగో చూడు ఇది ఎంత అందంగా ఉందో, ఇదిగో చూడు ఇది ఎంత బాగా సౌండ్ ఎంత బాగుందో ఈ పాట అని కానీ ఏదైనా, లేదంటే ఇది ఈ పదార్థం చూడు ఎంత రుచిగా ఉందో అని చెప్పి మన మనస్సును ప్రలోభ పెడతాయి. అప్పుడు మన మనస్సు ఏ రకంగా అయినా ఈ వస్తువు మనం కావాలి, ఇది బాగుంది, కంటికి బాగుంది, లేదా తినటానికి బాగుంది అంటూ మన మనస్సును ప్రలోభ పెడితే మన బుద్ధి సరి అయిన మార్గంలో పెట్టడానికి ట్రై చేస్తుంది. కానీ ఒక్కొక్కసారి బుద్ధి కూడా లొంగిపోవచ్చు మనస్సుకు. సో ఈ కామాలు అలా లొంగిపోయినప్పుడు బుద్ధిలో కూడా ఈ కామం ప్రవేశించిందని చెప్పుకోవచ్చు. అందుకని ఈ కామం ఎక్కడుంటుంది అంటే వీటన్నిటిలో కూడా ఉంటుంది. కాబట్టి వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులను మోసం చేస్తోంది, మోహం కలుగజేస్తోంది. సో వీటన్నిటిని చుట్టేసి ఈ కామము, ఈ కోరిక ఇక మనకు జ్ఞానం అనేది తెలియకుండా చేస్తోంది. మన మనస్సు కానీ బుద్ధి కానీ జ్ఞాన మార్గం వైపు వెళ్లకుండా ఆత్మజ్ఞానాన్ని తెలుసుకోలేకుండా ఉండటానికి కారణం ఈ కామం వీటన్నిటిని ఆవహించి ఉండటం వలన. సో కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలు అంటారు. అవి ఏం చేస్తున్నాయంటే ఈ ఇంద్రియాలు, మనస్సు, బుద్ధి ద్వారా ఆ జ్ఞానాన్ని, ఆత్మజ్ఞానాన్ని ఆవహించి కప్పేసి దేహదారులను మోసం చేస్తోంది ఈ కోరిక, కామము అనేది. తస్మాత్ త్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. కాబట్టి తస్మాత్ అంటే కాబట్టి, త్వం ఇంద్రియాణ్యాదౌ నియమ్య భరతర్షభ, నువ్వు ఈ ఇంద్రియాలన్నింటినీ నియమంలో పెట్టుకో, అంటే కంట్రోల్లో పెట్టుకో భరతర్షభ, భరత శ్రేష్ఠుడా అర్జున. నువ్వు ఈ ఇంద్రియాలన్నీ కూడా మనకు కామంతో వచ్చి ఇంద్రియాలను, మనస్సును, బుద్ధిని ఆవహించి మన ఆత్మ జ్ఞానాన్ని మనం తెలుసుకోకుండా ఉండేటట్లు చేస్తున్నాయి. కాబట్టి నువ్వు ముందుగా నీ ఇంద్రియాలను కంట్రోల్లో, నియమంలో ఉంచుకో. ఆ తర్వాత పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం, నీ చెప్పు చేతుల్లో ఉంచుకుని ఈ జ్ఞాన విజ్ఞాన నాశనం చేసేటటువంటి ఈ కామాన్ని నువ్వు పారద్రోలు అని చెప్తున్నారనమాట. సో ఇంద్రియాలను నువ్వు కంట్రోల్లో ఉంచుకుని ఈ జ్ఞాన విజ్ఞానాలను నాశనం చేసేటటువంటి ఈ కామం. కాబట్టి ఎలాంటిది ఈ కోరిక, మన జ్ఞానాన్ని, విజ్ఞానాన్ని అన్నిటినీ కూడా నాశనం చేస్తుంది. సో ఈ కోరిక అనేది నువ్వు పారద్రోలాలి అంటే ఏం చేయాలి అంటే, నువ్వు ముందు నీ ఇంద్రియాలను కంట్రోల్లో ఉంచుకో, నియమంలో ఉంచుకో అని చెప్తున్నారు. ఇక్కడ ఒక ప్రశ్న అడుగుతాను. ఇక్కడ మనకు యూత్ ఎవరో ఒకసారి మళ్ళీ దయచేసి హ్యాండ్స్ రైజ్ చేయండి అమ్మా. యూత్ క్లాస్లో ఉన్న వాళ్ళు హ్యాండ్ రైజ్ చేస్తారా? క్విక్గా 1 minute ఈ విషయం చూద్దాము. యూత్ మెంబర్స్ ఎంతమంది అన్నది. యూత్ క్లాస్ వాళ్ళు
దయచేసి ఒక్కసారి హ్యాండ్ రేస్ చేయండి. 7 మెంబర్స్ హ్యాండ్ రేస్ చేశారు. హరే కృష్ణ. ఓకే, ధన్యవాదాలు. ఇప్పుడు హ్యాండ్లో చేసుకోవచ్చు. 8 పీపుల్. ఓకే, వెరీ గుడ్. ఇంకెవరన్నా ఉంటే హ్యాండ్ రేస్ చేయండి. ఇందాక రేస్ చేయని వాళ్ళు ఎవరైనా ఉంటే ఒక్క నిమిషం. యూత్ స్టూడెంట్స్ ఎవరన్నా ఉంటే ఇందాక రేస్ చేయకపోతే ఇప్పుడు రేస్ చేయండి ఒక్కసారి. ఓకే, హరే కృష్ణ. సో ఇప్పుడు ధన్యవాదాలు. ఇక్కడ మీకు కనిపించే ఈ చిత్రం చాలా ముఖ్యమైనది. ఒక్కసారి జాగ్రత్తగా వినండి. ఇది చెప్తే మనకు ఆల్మోస్ట్ అయిపోయింది చాప్టర్. సో ఇంద్రియాలు కంట్రోల్లో ఉంచుకోవటం ముఖ్యం అని ఇప్పుడు చూసాం. అయితే ఇంద్రియాలు ఏమిటి అనేది ఇక్కడ క్లియర్గా మళ్ళీ ఒకసారి చూద్దాం. 5 ఈ ఇంద్రియాలన్నీ గుర్రాలు అనుకోండి. ఉదాహరణకు ఒకటి కన్ను, ముక్కు, చెవి, మన స్పర్శ తెలిపేటటువంటి చర్మము, మన నాలుక, రుచి తెలిపేటటువంటి నాలుక. 5 గుర్రాలు అయితే గనక ఈ గుర్రాలు ఎలా ఉంటాయి? ఇష్టం వచ్చినట్లు పరిగెడుతూ ఉంటాయి కంట్రోల్ లేకపోతే, అవునా? అలా మన మనస్సు ఎవరు అంటే కళ్ళెం. తర్వాత సారథి ఎవరు? బుద్ధి. వెనక ఉన్నటువంటి ఆత్మ అన్నీ చూస్తూ ఉంటుంది, ఏమీ కల్పించుకోదు జీవాత్మ. సో మనము ఇక్కడ ప్రయాణికుడు అన్నమాట. మనము ఈ ఇంద్రియాలన్నీ ఇష్టం వచ్చినట్టు ఈ గుర్రాలు పరిగెత్తుతూ ఉంటే వాటిని మైండ్ కళ్ళెంతో ఆపటానికి ట్రై చేయాలి. అవి కళ్ళాన్ని లాగుతూ తీసుకుపోతూ ఉంటాయి మనం కంట్రోల్ చేయకపోతే. అయితే బుద్ధి మనస్సును లాగుతుంది వెనక్కి. అలా అటుపక్క కాదు, అది తప్పు మార్గం, మనం కరెక్ట్ మార్గం వైపు ఇటుపక్క వెళ్ళాలి అని మనకు బుద్ధి చెప్తూ ఉంటుంది. ఆ సారథి బుద్ధి. అది చెప్పినప్పుడు ఈ కళ్ళెం కరెక్ట్ వైపుకు వెళ్ళాలి. కానీ ఈ గుర్రాలు బాగా బలవంతం చేస్తే ఆ కళ్ళెం అటే వెళ్తుంది. ఒక్కొక్కసారి ఆ కళ్ళాన్ని ఇటు లాగటం కూడా ఒక్కొక్కసారి కష్టం అవ్వచ్చు, అంత ప్రలోభానికి గనక గురి అయితే. కాబట్టి అది ఇక్కడ మనం ముఖ్యంగా తెలుసుకోవాల్సినటువంటి చిత్రం, మనకి ఈ విషయం అర్థం అవటానికి. కాబట్టి ఈ గుర్రాలు ఇష్టం వచ్చినట్లు పరిగెత్తకుండా మన కళ్ళెం దానిని వైపు వెళ్ళిపోకుండా ఈ బుద్ధి చెప్పిన మాట విని అటు కంట్రోల్ చేసుకుంటే మనము సరి అయిన మార్గంలో ఉంటాము. కాబట్టి ఈ ఇంద్రియాలను కంట్రోల్ చేయటం అన్నిటికంటే ఫస్ట్ ఇది ఇంపార్టెంట్ అన్నమాట. చూసిందల్లా కావాలనుకోవటం, తిన్నదల్లా మళ్ళీ మళ్ళీ తినాలనుకోవటం, విపరీతంగా తినటం, అలా ఇలా ఇంద్రియాలను మనం కంట్రోల్ చేయటం నేర్చుకోవాలి. సో ఆత్మ ఇది మళ్ళీ చూస్తే ఇంద్రియ భోగ వస్తువులు అంటే మన కళ్ళకు కనిపించే ఈ ప్రపంచంలో ఉన్నటువంటి వ్యామోహం కలిగించే వస్తువులన్నీ అన్నమాట. అవన్నీ ఏం చేస్తాయి? ఇంద్రియాలకు ప్రలోభాలు కలిగిస్తాయి. అప్పుడు ఇంద్రియాలు ఏం చేస్తాయి? వెళ్ళి మనస్సును ఊపేస్తూ ఉంటాయి, ఇది కావాలి అది కావాలని. అప్పుడు మనస్సుని బుద్ధి చెప్తూ ఉంటుంది, ఇది మనం తీసుకోకూడదు, మన దగ్గర ఇంత డబ్బు లేదు, అది ఇప్పుడు మనం దేనికో దాచాము, దీనికి వాడామంటే మనకి రేపు అవసరం వచ్చినప్పుడు డబ్బు ఉండదు అని. ఆ బుద్ధి చెప్పినప్పుడు మనం వింటామా లేదా అన్నది మన మనస్సు యొక్క కంట్రోల్ ఉందా లేదా అన్న దాని మీద ఆధారపడి ఉంటుంది. సో ఇక్కడ ఈ చార్ట్కి అర్థం ఏమిటి అంటే అన్నిటికంటే ముందు ఉండేది ఇంద్రియ భోగ వస్తువులు చిన్నవి, అంటే వీటికంటే ఉన్నతమైన ఈ కర్మేంద్రియాలు. ఈ కర్మేంద్రియాల కంటే ఉన్నతమైనది మనస్సు, మనస్సు కంటే ఉన్నతమైనది బుద్ధి, బుద్ధి కంటే ఉన్నతమైనది ఆత్మ అన్నది మనం తెలుసుకోవాలి. సో అది ఈ 42 శ్లోకాలు చెప్తారనమాట. అన్నిటికంటే ఈ కర్మేంద్రియాలు తక్కువ, అవి ముందుంటాయి. ఇంద్రియ భోగ వస్తువులన్నిటికీ ప్రలోభాలు పడుతూ ఉంటాయి. సో ముందుగా కంట్రోల్ చేసుకోవాల్సింది అవి. దీనికంటే ఉన్నతమైంది మనస్సు, మనస్సు కంటే ఉన్నతమైంది బుద్ధి, బుద్ధి కంటే ఉన్నతమైంది ఆత్మ. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. సో మహాబాహో, అంటే గొప్ప బాహువులు కలవాడా అర్జున, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సును నిలకడ చేసుకుని కామరూపంలో ఉన్న బలవంతమైనటువంటి శత్రువును సంహరించు. సో ఈ కోరిక అనే దాన్ని ఎలా చంపుకోవాలి అంటే మనం బుద్ధి కంటే కూడా ఆత్మ గొప్పది, ఆ ఆత్మను దర్శించాలి అని గుర్తించి
బుద్ధితో మనం ఈ మనస్సును కంట్రోల్ చేసుకోగలిగి, బుద్ధి ఏదైనా చెడు అని చెప్పినప్పుడు విని మనస్సును కంట్రోల్ చేసుకుని ఈ కామరూపంలో ఈ కోరిక అనే దాన్ని ఆ రకంగా మనము సంహరించాలి, తగ్గించుకోవాలి కోరికను అని చెప్తున్నారు. బుద్ధి చెప్పినట్లుగా విని మనస్సును కూడా కంట్రోల్ చేసుకో. ఇందాకేమో ఇంద్రియాలను కంట్రోల్ చేసుకోమన్నారు. ఫస్ట్ ఇంద్రియాలను కంట్రోల్ చేసుకున్న మనస్సులు ఆ విషయం మీదే ఉంటే మనకు ఫైనల్గా ఆ కోరిక అనేది పోదు. ఇంద్రియాలను కంట్రోల్ చేసుకోవచ్చు, కళ్ళు మూసుకుంటాము, చెవులు మూసుకుంటాం, కానీ మనస్సులో అవే ఉంటూ ఉంటే మనస్సును కంట్రోల్ చేసుకోలేనప్పుడు ఇంద్రియాలను కంట్రోల్ చేసుకున్న ఏం ఉపయోగం? అందుకని ఆ బుద్ధి సహాయంతో నువ్వు మనస్సును కూడా కంట్రోల్ చేసుకుని ఆ విధంగా ఈ కోరిక అనే దాని నుంచి బయటపడు అని చెప్తున్నారు. అలా మనం కంట్రోల్ చేసుకోవటానికి కూడా ఏ నాలెడ్జ్ ఉండాలి? బుద్ధి కంటే కూడా ఆత్మ గొప్పది అనేటటువంటి ఆత్మ యొక్క గొప్పతనాన్ని నువ్వు అర్థం చేసుకుని ఈ ప్రయత్నంలో ఉండు. సో దీని నుంచి మనం తెలుసుకున్న పాఠం ఏమిటి ఈరోజు అంటే, ఇంద్రియాలను నియంత్రించడం ద్వారా మనం కోరికను జయించాలి. మనస్సును హరినామ జపం చేయటంలో, భగవద్గీత చదవటంలో నిమగ్నం చేయాలి. ఇలాంటి భక్తి మార్గంలో ఉంటే కోరిక అనేది క్రమక్రమేణా మనం తగ్గించుకోవచ్చు. ఈ భక్తి మార్గం అనేది లేకుండా ఉంటే ఎంతసేపు ఈ భౌతిక ప్రపంచంలో కోరికల్లో ఈ రాగ ద్వేషాలలో చిక్కుకుని ఉంటాము. కాబట్టి హరినామ జపంతో మన మనస్సును, కోరికలను, ఇంద్రియాలను నియంత్రించుకోవాలి, ఈ భక్తి మార్గంలో ఉండాలి అనేది మనం ఈరోజు చూసాము. ఇంతటితో ఈ కర్మయోగ చాప్టర్ ఫినిష్ చేసాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ